안 하면 고생이 심하죠. 할 수는 있어요. 네, 할 수는 있고 고생이 따르는 거죠. 왜냐면 돈 들 거를 돈 안 들고 하기 때문에 보석도 노가다를 해야 되고 하니까. 스름님 어서오세요. 노가다를 해야 되니까 그만큼 보석을 안 사니까. 필요한 게 있나요? 초반에 현재 해놓으면 편하죠. 장비 수리가 완료되었습니다. 물약을 10개밖에 안 썼나? 물약이 46개나 남았지. 네, 장비는 사는 거는 아대하고 그 네갑밖에 없어요. 그거 186짜리 한 3,000골이면 하나 사거든요. 나머지는 맞춰야 되는 거야. 아파라. 가디언하고 하면 아파.
했었는데 그랬는데 나를 참 사랑해줬었는데 우리가 왜 헤어져야 해 다 거짓말 다 거짓말 영원하단 말은 모두 거짓말 이별할 때마다 수백 번도 더 했던 말버릇 이제는 위로도 되지 않죠 나를 참 사랑해줬었는데 우리가 왜 헤어져야 해 다 거짓말 다 거짓말 영원하단 말은 모두 거짓말 이렇게 사랑은 슬픈 이별을 반복하게 되겠죠 아프지 않게 사랑 믿지 않을래요 다시는 혼자가 두렵지 않게 눈치챌까 그만 고개 숙여 나를 감춰야 했어 태어난 처음 네 앞에 서 있었지만 자꾸만 같았던 바보 같은 나를 달래며 너처럼 나 잊지 못했어 아직 내 맘 있는 걸 이제 네 맘 어디에도 내가 찾지 못했지만 사랑해 지금 너를 지키는 사람보다 좋아하고 태어난 얼굴 나와 다른 너와도 언제든지 보게 될까
잊지 못했어. 오늘로 내만난 그 미소 이제 너를 그만 잊어주길 바라. 더 같지는 않아지죠. 보내기가 지금은 떨리지 않아. 난 정말 울고 싶지 않아. 우리 더욱 서먹서먹하게만 만들 테니까. 그때 왜 자꾸 슬퍼져. 내 맘이 왜 이래. 좋은 사람 만나서 나 같은 건